Baby, baby, run to you 난 너뿐이야 내일에 라라라라라라 내 곁으로 와온 난 너뿐이야 난 너뿐이야 난 너뿐이야 난 너뿐이야 난 너뿐이야 아, 밖에 나왔던 한 땐 키리가 좀 쪼때말라 키리가 좀 쪼때말라 네, 반갑습니다 하이 하이루 뮤직노트는 아니고요, 제가 평소에 굉장히 즐겨줬던 노래인데 트래비 맥코이 미국의 짐 클래스 히로즈 라는 그룹에 속한 래퍼인데요 브루노 마스, 제가 좋아하는 브루노 마스와 함께 컬래버레이션을 해가지고 정말 이 노래 엄청 중요한 노래죠 그 노래를 연습하고 있었어요 심심해가지고 잠은 잠은 올 것 같은데 뭔가가 오늘 내 일을 다 못다한 그런 느낌 그래가지고 비 많이 맞았어요 노래 뭐니뭐니 해도 비우는 날에는 이렇게 우울한 날 슬픈 날에는 한국밖에 안 떠오르네요 Bad Boys 이렇게 우울한 날에는 정말 우울한 노래가 잘 어울리니까 저는 Bad Boys를 추천해요 저는 Bad Boys를 추천해요 Baby Come On 오라고 나에게 오라고 애기야 오라고 애기야 오라고 두람스러워 하지마 네, 그럼 연습 열심히 하세요 저희 연습하겠습니다 뮤직노트도 지켜봐주시고요 가세요 야식 많이 드시고 안녕히 계세요 바이바이